지금 서해는 전쟁터가 되었습니다. 수백 척의 중국 불법 어선들이 한국의 배타적 경제 수역을 집단 침공하며 경제 주권을 노골적으로 유린하고 있기 때문입니다. 그런데 최근 한국의 해양 경찰이 전 세계를 충격에 빠뜨릴 최후의 경고를 발령했습니다. 과거 한국 해경은 곤봉과 물대포로 막아보려 했지만 중국 어선들은 쇠파이프를 들고 덤비거나 해경 함정을 들이받는 조폭 행위까지 서슴지 않았습니다. 한국의 바다가 무법지대가 된 것입니다. 하지만 더 이상 굴욕은 없습니다. 정부가 마침내 결단을 내렸습니다. 불법 조업 어선에 대해 함포 등 공용 화기를 사용하여 강력하게 대응하고 필요한 경우 실탄을 발사할 것을 공식 승인했습니다. 이는 단순한 경고가 아닙니다. 한국 해경 역사상 가장 강력한 교전 수칙을 선포한 것입니다. 우리 바다에 떠오르는 순간 그곳은 더 이상 어장이 아니라 실탄 사격 구역이 됩니다. 한국의 주권 수호 의지는 타협이 불가능합니다. 우리의 바다와 우리의 수산 자원을 훔치려 한 중국에 보낸 압도적인 경고. 이제 전 세계가 한국 해경의 다음 행동에 주목하고 있습니다.